준법, 정신, 법을 지키자. 형. 왜 형님 지금 한창 이 하차 관련하고 있는데. 아니 저 시험 공부하고 있는데 2층에서 엄청 소음을 내는 거예요. 아 이거 너무 복수하고 싶은데 이거 복수할 방법이 없어요? 아우야, 형님 항상 얘기했잖아. 복수는 뭐다? 또 다른 복수를 낳잖아. 용서가 최고의 복수다. 용서해. 아 형 저 너무 힘들어서 용서가 안 돼요. 어떻게 좀 해결할 방법이 없어요? 자, 그럼 형님이 그럼 복수까지는 아니라 하더라도 해결하는 방법만 형님이 한번 말을 한번 해볼게. 이 층간소음 다들 궁금할 텐데 결론부터 말을 하면 뾰족한 방법이 없다. 왜? 이거 같은 경우에는 윗집 아랫집의 문제가 아니라고. 집을 지을 때 처음부터 생활소음이 안 나게 잘 지었으면 되잖아. 자, 그런데 뭐가 문제냐, 층간소음 자체가 정말로 사회적인 이슈가 되는 게 얼마 안 됐어. 그래서 주택건설기준 제14조에 2에 보면 이게 보면 뭐 콘크리트 두께는 210mm가 돼야 되고, 그 다음에 뭐 경량소음은 58dB 이하, 중량소음은 56dB 이하라고 이렇게 막 집을 지을 때 소음이 안 나게끔 그렇게 최소한의 기준을 마련해 놓은 그 기준이 있단 말이야. 그런데 그 기준 자체가 2013년도에 나왔어. 그럼 뭐다? 그러니까 그 이전의 집 같은 경우에는 태생적으로 소음에 대해서 별로 생각 안 하고 지은 거야. 생활소음 날 수밖에 없어. 그럼 그렇다고 해서 2013년 이후에 지은 집이 그러면 생활소음이 안 나냐? 이것도 아니야. 왜냐하면 층간소음 기준이 타이트하게 정해져 있는 것이 아니기 때문에 얼마든지 이 소음이 날 수가 있다고. 하지만 방법이 아예 없는 건 아니고, 어쨌든 간 이 문제를 해결하기 위한 어떤 거는 절차적인 부분은 분명히 있어. 또 사람들이 또 오해를 많이 하는 거가 있어. 천장에 우포를 붙이라더니 뭐 복수를 한다는 이런 게 있잖아. 그런데 그런 방법들을 잘못해버리면 오히려 내가 처벌을 받을 수가 있단 말이야. 특히 우포 설치한다, 이거 같은 경우에는 대법원 판례에 의하면 폭행죄로도 처벌받을 수 있어. 그렇기 때문에 내가 괜히 복수하려고 천장에 우포 붙여가지고 소리 팡팡팡 터뜨리고 이러면 내가 오히려 처벌을 받을 수 있단 말이야. 그러면 얘기할 수 있겠지. 형님 그러면 왜 이집은 처벌 안 합니까? 이집은 고의가 없잖아. 그 사람들은 그냥 생활하면서 소음을 낸 거야. 그래서 그 사람들은 처벌 안 받아. 하지만 우리는 뭐다? 복수하려고 설치한 거 맞잖아. 그렇기 때문에 고의가 있다고 본다는 말이야. 형님 그러면 도대체 어떻게 항의를 해야 됩니까? 물어볼 수 있는데, 판례에서 항의하는 방법을 정해준 게 있어. 우리가 생각하는 것처럼 초인종 띵동 누르고 윗집 찾아가고 이런 거 다 안 돼. 윗집에다 전화한다든지 문자 보낸다든지 조그마한 막대기 같은 걸로 천장을 통통 두드린다든지 이런 것만 된단 말이야. 그래서 우리가 항의를 할 때도 적당한 방법을 해야 돼. 자, 그런데 쪽지 써붙이고 했는데도 안 된다. 자, 그 다음 스텝 뭐다? 관리사무실 전화를 한번 해보라고. 이 공동주택관리법 제20조 제2항에 보면 이런 어떤 소음 같은 문제도 이 관리사무소에서 관리를 해주게 돼 있단 말이야. 물론 관리사무소에서 사실 어떻게 보면 뾰족한 수가 없어. 소음이 난다는데 그럼 뭐 집을 밧다리 부숴서 다 치울 거야. 하지만 적어도 중간에서 서로 감정 안 상하게 조정은 가능하다는 거지. 그럼 이렇게 얘기할 수 있지. 아, 형님 그럼 윗집에서 진짜로 너무 시끄럽게 막 고성방가하고 음악 틀고 막 여기 클럽인지 아닌지 모르겠으면 너무 시끄러워요. 이런 경우에는 경찰에 신고를 해. 경범죄 처벌법에 의해 가지고 10만 원 이하의 어떤 그런 벌금이나 구류 이런 어떤 처벌을 실제로 받긴 해. 물론 아우가 받는 정신적인 스트레스에 비해서 너무 처벌이 약하기 때문에 이게 뭔가 싶기도 하겠지만 어쨌든 간에 그래도 처벌은 받는단 말이야. 그리고 층간소음 같은 게 워낙 분쟁이 많기 때문에 정부에서도 특별한 기관을 운영을 해. 층간소음 이웃사이센터를 해가지고 거기 전화해서 신청하면 상담도 해주고 실제로 아우가 받는 그런 소음이 정말로 큰지 안 큰지 와서 데시벨 측정도 해주고 한단 말이야. 그런데 손해배상, 피해보상 받고 싶어 하는 경우가 있는데 이것도 쉽지가 않아. 왜냐하면 내가 소음이 얼마만큼 많이 나는지 또는 그 소음 때문에 내가 얼마만큼 피해를 입었는지 이거를 다 내가 다 입증을 해야 되는데 정말 안 쉬워. 알겠어요 형. 한번 여러모로 찾아볼게요. 우리 아우 공부 열심히 하는데 뾰족한 해결책을 형님이 못 내서 미안하다. 어쨌든 이게 이웃 사촌이라는 어떤 그런 개념을 우리가 가지고 최대한 서로 소음 안 내고 배려하면서 잘 사는 수밖에 없다 아우야. 알겠지? 형님 간다. 법은 우리를 사랑해요. 법은 우리를 지켜줘요. 법은 우리 곁에 있어요.